점막을 코팅해서 자극을 1차로 차단해주고요. 위로 솟구치는 기와 담을 눌러주죠. 굳은 담을 샴푸처럼 씻어내리고 가래의 찐득함을 녹여서 물처럼 만들어주죠. 이 기관지를 이완해서 마지막 배출 통로를 활짝 열어줍니다. 안녕하세요, 김순렬입니다. 감기가 다 나았는데도 불구하고 여전히 목이 칼칼하고 가래가 끈적끈적해서 밤마다 뒤척인다, 이런 호소를 하는 분들이 정말 많은데요. 왜 만성기침과 가래는 이렇게 질기고 쉽게 잘 떨어져 주지 않는 걸까요? 그 이유는 첫 번째, 기도 점막에 잔류하는 미세 염증 때문입니다. 감염 자체는 끝났지만 염증 매개 물질이 남아 있어서 기관지 섬모의 활동을 방해하기 때문이죠. 두 번째는 무심코 지나가는 생활 자극들 때문인데요. 에어컨의 찬바람이나 난방기의 건조한 공기, 미세먼지, 담배 연기, 강한 향신료, 그리고 또 위산이 역류하는 것까지, 이런 작은 자극들이 모여서 회복 중인 점막을 계속 긁어버리기 때문이죠. 세 번째는 신경과민입니다. 스트레스와 수면 부족으로 교감신경이 항진되면 기침 수용체가 예민해지고 이 점막들이 다 말라버립니다. 그래서 먼지가 닿기도 전에 먼저 반응을 해버리죠. 이렇게 점막 손상, 점액 정체, 신경과민이 삼각형을 이루면 단순 기침약 정도로는 해소가 잘 되지 않는 거죠. 그래서 지금부터 점막 보호, 염증 억제, 가래 분해, 기관지 이완을 단계별로 해결해주는 자연 재료, 천연의 음식 5가지로 차를 만들어 마시는 방법을 알려드리겠습니다. 잠깐 공지사항 하나 알려드리겠습니다. 김순렬TV에서 단독으로 진행 중인 산삼 무료로 드립니다. 이벤트의 마감 시한이 얼마 남지 않았습니다. 6월 30일까지인데요. 사연 많이 보내주십시오. 잘 낫지 않는 만성 기침 가래를 해결해주는 재료 첫 번째는 꿀입니다. 꿀은 고농도의 과당과 포도당, 아미노산, 그리고 프로폴리스에서 요리한 각종 플라보노이드를 함유하고 있죠. 이들 성분이 세균과 바이러스의 증식을 억제하고 손상된 상피세포의 재생을 촉진해줍니다. 무엇보다 꿀의 이 끈적이는 점성이 물리적으로 헐어있는 기침 수용체를 부드럽게 보호해줍니다. 또 꿀의 단맛이 부교감신경을 활성화해서 신경성 기침을 가라앉히고 수면의 질을 끌어올려주죠. 잠이 잘 안 올 때 꿀물 한 잔 마시면 잠이 잘 옵니다. 다만 당뇨가 있으신 분들은 용량을 대폭 줄이시는 것이 좋습니다. 잘 낫지 않는 만성 기침 가래를 해결해주는 음식 두 번째는 선복화입니다. 선복화는 국화과의 노란 꽃이죠. 맛은 약간 쌉싸래하고 성질은 따뜻합니다. 한의학에서는 그 효능을 강력하기 거담이라고 표현하는데요. 쉽게 말해서 위로 치솟는 기운과 가래를 아래로 눌러준다는 뜻입니다. 선복화 꽃 속에 함유된 알란톨락톤과 플라보노이드가 NF-kappa-B 염증 경로를 차단해서 기도 점막의 붓기와 열감을 가라앉혀주죠. 동시에 선복화는 위장과 횡격막의 긴장을 풀어서 트림과 식도 역류까지 잡아줍니다. 그래서 속이 냉하면서 가래가 많고 트림이 잦은 냉성 기침에 특히 효과가 좋죠. 선복화 추출물은 기관지의 과민 반응을 억제하고 점액 생성 유전자를 다운시키고 약해진 섬모 운동을 다시 작동시키는 것으로 알려져 있습니다. 한국한의학연구원 이익수 박사팀과 연세대학교 박준수 교수팀과의 공동 연구에 따르면 이 선복화가 코로나 바이러스에도 효과가 있다고 하네요. 잘 낫지 않는 만성 기침 가래를 해결해주는 음식 세 번째는 길경입니다. 도라지 뿌리죠. 주로 나물로 먹지만 한약 재료도 많이 사용됩니다. 도라지의 주성분인 플라티코딘 D는 속이 꽉 찬 사포닌인데요. 사포닌은 물과 기름을 동시에 끌어당기는 특성 때문에 점액 덩어리의 표면 장력을 낮추고 수분을 머금게 해줍니다. 그래서 끈적해진 가래가 젤리처럼 부드러워지게 하죠. 그래서 기침 한두 번에 하고 가래가 시원하게 떨어져 나가도록 도와줍니다. 길경은 또 기관지 위쪽까지 세정 효과를 주어서 세균과 먼지를 몰아내고 염증 회복 속도도 배가시켜줍니다. 매캐한 미세먼지에 자주 노출되는 도시인에게 길경이 필수인 이유가 바로 이 때문이죠. 도라지 정 많이 드셔도 좋습니다. 잘 낫지 않는 만성 기침 가래를 해결해주는 음식 네 번째는 행인입니다. 행인은 쌀구씨에서 껍질을 벗긴 씨앗이죠. 불포화 지방산이 풍부하고요. 무엇보다 미량의 아미그달린이라고 하는 시아노베당체가 들어있습니다. 아미그달린은 독성 물질인데요. 행인의 아미그달린은 소장에서 조금씩 분해되어서 미량의 벤조알데히드와 시안을 방출합니다. 하지만 극소량이기 때문에 인체에 독성을 주지는 않죠. 대신 기관지 평활근을 가볍게 풀어줍니다. 그래서 발작적인 기침이 잦아들고 숨쉬기가 편안해지는 거죠. 또 풍부한 지방산이 표면 장력을 낮춰서 가래와 점액이 기관지 벽에서 쉽게 떨어지도록 도와줍니다. 주의하실 점은 하루에 6g 이하
이하 섭취하셔야 하고요. 12세 미만 어린이나 임산부는 전문가 지도 없이는 절대 복용하지 마십시오. 잘 낫지 않는 만성 기침 가래를 해결해주는 음식 5번째는 바나입니다. 바나는 자극성이 강하고 독성이 있어서 생으로는 사용하시면 절대 안 됩니다. 반드시 독성을 완화하는 법제 과정을 거쳐서 사용해야 하는데요. 또 전문 한의약품이기 때문에 반드시 한의사 선생님의 지도를 따르셔야 하고요. 법제를 해서 독성이 완화된 바나는 알칼로이드와 지방산이 점액 성분인 뮤신을 가수분해해서 부처럼 엉긴 습담을 실처럼 풀어줍니다. 동시에 소량의 진토 성분이 구역 반사를 억제하죠. 가래 뱉다가 헛구역질하는 불쾌감을 크게 줄여줍니다. 속이 더부룩하고 담이 목구멍에서 내려가지 않을 때 바나를 첨가하면 한결 시원해질 수 있죠. 바나의 독성 때문에 사용을 못하시는 경우에는 생강을 대신 사용하셔도 좋습니다. 이 5가지 재료를 약차로 만들어 드시면 꿀이 점막을 코팅해서 자극을 1차로 차단해주고요. 선복화는 위로 솟구치는 기와 담을 눌러주죠. 염증을 억제해줍니다. 길경은 굳은 담을 샴푸처럼 씻어내리고 바나는 가래의 찐득함을 녹여서 물처럼 만들어주죠. 또 행인이 기관지를 이완해서 마지막 배출 통로를 활짝 열어줍니다. 마치 오래된 노후 수도관을 씻어내는 5단계 청소 공정과 비슷하죠. 보호, 침투, 불림, 헹굼, 배수 5단계가 다 갖춰져야 최종 수질이 맑아지듯이 말입니다. 만성기침과 가래를 치료하는 비법 야차 만드는 법 알려드릴게요. 선복화 3g, 길경 4g, 법제된 바나 4g, 행인 3g을 면포에 싸서 1000cc의 물에 넣고 약한 불로 20분 정도 끓이시면 됩니다. 꿀은 약차를 마시기 직전에 한두 큰술 풀어주시면 되고요. 아침과 점심 사이, 점심과 저녁 사이 혹은 저녁 먹고 한 2시간 후에 공복 시에 입안이 개운할 정도로 따뜻한 온도로 100ml씩 천천히 마시면 좋습니다. 하루 2-3번 공복에 드시면 되는 것이죠. 일반적으로 2주 정도 복용하면서 기침의 횟수나 가래의 점도, 가슴의 답답함을 기록해 보시면 변화를 확실히 느끼실 수 있을 겁니다. 주의할 점도 있는데요. 행인은 과량 복용할 때 두통이나 어지럼증이 올 수 있고 바나와 선복화는 위궤양이나 열성질환이 있는 분에게는 잘 맞지 않습니다. 꿀은 돌이 되기 전 아기에게는 절대 금물이고요. 당뇨 환자는 혈당 변화를 관찰하시면서 양을 조절하셔야 합니다. 무엇보다 기침이 8주 이상 계속되거나 객혈, 호흡곤란, 야간 천명 같은 위험 신호가 동반되면 약차만 맹신하지 마시고 전문적인 검진을 받으셔야 합니다. 잘 달인 약차 한 잔이 목을 부드럽게 감싸고 가래를 가볍게 숨결을 길게 만들어 준다면 그만큼 삶의 질도 달라질 겁니다. 시청자 여러분 모두 기침 가래 없는 건강한 인생 되시기를 기원드립니다.